엘사 엘사 얘네들 좀 봐 우리 엘사 예뻐해줘 에이구 이 녀석 엘사 예뻐해 주세요 어? 오 그래 아이고 이 녀석 계속 너만 예뻐해 그치 엘사 얘네들 귀여워 엘사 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 집사2 2층 사운드 이거 하고 싶어? 그렇지? 너 표정 좀 좋아 ㅋㅋㅋㅋㅋ 집사1.2 집사2.1 집사2.1 집사1.2 집사2.1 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 집사2.2 집사2.2 집사2.1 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 맨날 엄마 타고 다니지 그치? 양비야 데려가 줄래? 자 도움 잡기 점프! 점프! 그렇지! 아기 얼굴 같아 테이프 뜯어먹고 있잖아 테이프를 분리해서 버리고 박스만 버려야 돼 원래 고양이들 끈적끈적 싫어하는 거 같냐? 해가 지고 있어 인지 비하인드 하얀 귀여워 하얀 귀여워 아南패 아아뉴 하얀 귀여워 아두 응 되게 희생하네 응 응 와 불러